저번 학기에 처음 왔을 때는 독서를 하고 토론을 한다고 해서 많이 걱정을 했습니다. 독서는 읽고 내가 인상 깊었던 부분을 생각하면 되지만 토론은 책의 내용을 그 내용을 정리하여 내 생각을 조리 있게 말해야 합니다. 학교에서 발표를 많이 하는 편이지만 토론을 해본 적이 없습니다. 하지만 저번 학기에 나를 도와주셨던 멘토 선생님이 계셔 토론을 어렵게 생각하지 않고 쉽게 할 수 있었던 것 같습니다. 내가 책을 읽는데 무엇이 중심 내용인지를 잘 찾지 못하여서 걱정이 되었지만 다행히 이번 학기에는 공부 방법에 대한 책이어서 그런지 쉽게 읽었던 것 같습니다. 공부를 할 때 어떻게 공부를 해야 되는지 알긴 아는데 정확하게는 잘 몰랐습니다. 하지만 공부 방법에 대한 책들을 읽고 어떻게 공부하면 되는지 나에게 어떤 공부법이 맞는지 알게 되었습니다. 과제라든지 독서 상태는 괜찮은 편이었습니다. 과제를 해갔지만 해결을 다 못할 때 것이 있는 데다가 책을 다 읽지 못한 것도 있었습니다. 그때마다 책을 다 읽지 못한다는 생각에 마음이 무거울 때가 있었습니다. 그럴 때마다 집에서 읽지 못한 것들을 다 읽고 다시 감상문을 적었습니다. 그럴 때마다 너무 힘들었지만 내가 책을 다 읽지 못한 나의 행동으로 인한 결과여서 다시 내가 포기하고 싶어도 포기는 하지 않았습니다. 그래도 이때까지 읽은 책들 중에서 처음으로 수업을 했던 17살의 인생론이 마음에 들었습니다. 내가 평소에 생각하고 있던 단어들이 저자가 이 단어들을 어떻게 생각하는지 알 수 있었습니다. 책은 재미로 읽는 것도 있지만 한편으로는 힐링을 해준다는 것을 푸른숲 독서스쿨을 다니면서 알게 되었습니다. 정말로 푸른숲 독서학교를 다니면서 나는 편했던 것 같습니다. 책을 매일 일은 아니지만 책을 재미로 읽는 것이 아니라 스트레스나 머리를 복잡할 때 책을 읽으면 머리가 복잡한 것이 정리가 되고 스트레스를 받던 것을 잊게 됩니다. 이 느낌을 왜 진작 빨리 못 알아차렸을까라는 후회를 하게 되었습니다. 후회만 해서는 앞으로 나아가지를 못합니다. 고등학교를 가서도 책을 많이는 읽지 못하겠지만 한 달에 2권씩이라도 읽어야 되겠다는 생각이 들었습니다. 푸른숲 독서학교를 다니면서 독서의 소중함과 자신의 생각을 단순히 마음에서 물웅덩이처럼 고여있던 것이 아닌 말로 나의 생각을 말할 필요가 있다는 것을 느꼈습니다. 독서스쿨을 다니면서 깨달아가는 것도 많은 반면 힘든 점도 있었습니다. 그래도 이 수업이 나에게 도움이 될 거라는 생각에 힘이 든다는 생각은 버렸습니다. 이 독서학교를 하면서 나도 바뀌었습니다. 예전에는 나는 책이 재미가 없으면 책을 읽지 않았습니다. 하지만 이번 푸른숲 독서스쿨을 하게 되면서 재미가 없더라도 책을 읽었던 것이 기억에 남습니다. 앞으로도 노트북을 열심히 감상문을 적어 이 책을 읽고 어떤 느낌을 받았는지 빨리빨리 적어놔야 되겠고, 저번 학기에는 책을 다 읽지 못한 것이 몇 개의 책이 있었지만 이번 학기에는 새 학기에는 새 책을 한 페이지 한 글자 남김없이 다 읽어야 되겠습니다. 늦게 오지 말고 이번 학기에 책을 열심히 읽어 세계에는 어떤 문제가 있는지 알아보고 그 문제를 중에서 나의 꿈을 찾아 그 문제를 해결하고 싶습니다. 이 수업을 들을 수 있고 계속 다닐 수 해주신 부모님께 감사하고 매일 좋은 강의 책의 내용을 더 이해해 줄 수 있도록 도와주신 목사님, 선생님 감사합니다.